ހަނދާނުގެ މާ ބަގީޗާގަ ހެދޭ އެންމެ ހިތްގައިމު މާގަހުގަ އަޅާ އެންމެ މީރުވަސް ދުވާ މަލަކީ ޒިކުރާކޮށް ހަނދާން އާކުރުންކަން ޔަގީން. އިންސާނާ އޭނާގެ ހަޔާތް ފަށަނީ އެތައް ހާސް ހުވަފެންތަކެއް ހިތުގަ އަޅައިގެން. އެ ހުވަފެންތައް ހަގީގަތަކަށް ހަދާލުމަށް ނިޔަތްގަނެގެން. އަދި އެ ކަންތައް ހަގީގަތަކަށް ހަދާނީ ވަރަށް ހުޝިޔާރުކަމާއެކު އަޒުމް ކަނޑައަޅައިގެން. މިއަދު މި ފާހަގަކުރަނީ ވަޒީފާއަކަށް ނުކުމެ، އިހުލާސްތެރިކަމާއެކު ހިދުމަތެއް ކުރާން މީގެ 21 އަހަރު ކުރިން ފާފު އަތޮޅުގަ ހުޅުވި ފުރަތަމަ ޕޮލިސް ސްޓޭޝަނަށް ވަޒީފާއަށް ނުކުމެ، ހިދުމަތްކުރަން ފެށި ފާފު ނިލަންދޫ އާވެލި ޒަކަރިއްޔާ ހަމީދުގެ ވާހަކަ. އާދެ، އެންމެންގެ ހަމީދޮންބެގެ ހިދުމަތުން ކުޑަ މިންވަރެއްގެ ވާހަކަ. 2003 ވަނަ އަހަރު އޭޕްރީލް 21 ވަނަ ދުވަހު އޭރުގެ އެންއެސްއެސްގެ މަސައްކަތު މީހެއްގެ ވަޒީފާއަށް ނުކުތް ހިދުމަތްތެރިޔާ ޒަކަރިއްޔާ ހަމީދަކީ މެދުނުކެނޑި 21 އަހަރާއި 1 މަހާއި 11 ދުވަހު ހިދުމަތްކުރެއްވުމަށް ފަހު، 65 އަހަރު ވުމުން ވަޒީފާއިން މުސްކުޅި ކުރައްވާ ފަރާތެއް. ހަމިއްޓެއަކީ އަޅުގަނޑާ އެއްކޮށް ވާހަކައަކީ ޕޮލިސް ސްޓޭޝަން ހުޅުވި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިފައިވާ ވަރަށް ރަނގަޅު މީހެއް. ދެން މިތަން ފުރަތަމަ ހުޅުވިއިރު ހަމިއްޓެއާ އަޅުގަނޑާ އިބްރާހިމާ އަމީނާއާ އުޅުނު. ދެން އޭރުއްސުރެ މިއަދާ ހަމަޔަށް ހަމިއްޓެއަކީ ވަރަށް ވަރަށް ރަނގަޅު މީހެއް. އެކުގަ މަސައްކަތްކޮށްލަން ވަރަށް ފަސޭހަ، ވަރަށް ރަނގަޅު މީހެއް ހަމިއްޓެއަކީ. އަޅުގަނޑު ވަރަށް ދެރަވެސް ވޭ ހަމިއްޓެ ދާތީވެސް. އެކަމަކު ދެން ކޮންމެ ކަމަކަށް ވެސް ނިމުމެއް އަންނާނެ. އެހެންވީމަ އެކަމަށް ވެސް ދެން ނިމުމެއް އެއައީ. ދެން އެކުގަ މަސައްކަތް ކޮށް އުޅޭއިރު ވާހަކައަކީ އެއްވެސް ކަހަލަ އުނދަގުލެއް އަނެއްހެން ދެބަސްވުމެއް ވެސް ހަމިއްޓެއާ ދޭތެރޭ ނޯވޭ، ހަމިއްޓޭގެ ފަރާތަކުން ވެސް ނޯވޭ. ވަރަށް ރަނގަޅު ހަމިއްޓެއާ ދޭތެރޭ. ދެން އަޅުގަނޑު އެންމެ މުހިންމުކޮށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ގަޑިއަށް ހަމިއްޓެ ސަމާލުވާނެ. ކޮންމެ މަސައްކަތަކަށް ގަޑިއަށް އައިސް އެކަމެއް ނިމެންދެން އެކަމެއްގެ ތެރޭގަ އުޅޭނެ. ދެން ހަމިއްޓެއަކީ ވަރަށް ރަނގަޅު މީހެއް. މިއަދު ޒަކަރިއްޔާ ހަމީދު އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާއިރު، އޭނާގެ އަގު ވަޒަން ކުރާނީ ރަން އަކުރުން. ދޭނީ ރަން ވަނައެއް. އަރިސް ކުރާނީ ރަން މުތެއް. ޒަކަރިއްޔާ ހަމީދަކީ ނަމޫނާ މުވައްޒަފެއް. ވޭތުވެދިޔަ ދިގު މާޒީގަ ވަޒީފާ ގަޑިޖެހިފައެއް ނުވޭ. އަދި ސަލާމް ބުނެފައިވަނީ އެންމެ 10 ސަލާމް. މިއިން ވެސް ރަމްޒުކޮށްދެނީ ވަޒީފާ ދެއްވި އަހައްމިޔަތުކަން. ޒަކަރިއްޔާ ހަމީދުއާ ބެހޭގޮތުން އަޅުގަނޑު ބުނެލަން އޮތީ، ޒަކަރިއްޔާ ހަމީދަކީ ނިލަންދޫ ޕޮލިސް ސްޓޭޝަނާ އަލަށް ގުޅުނު މީހުންގެ ތެރެއިން އެކަކު އެއީ. އޭނައަކީ ގުޅުނު ދުވަހުއްސުރެން ފެށިގެން ހަވާލުކުރެވޭ މަސައްކަތްތައް ވަރަށް ރަނގަޅަށް ފަރުވާތެރިކަމާ ކުރާ މީހެއް. ދެން މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއްކަމެއް އޮވޭ. އެއީ ޑެއިލީ ހަމަ ކުރާ ކަމެއް އޭނަ ފަތިސް ނަމާދުން ފައިބައިގެން އައިސް ކުނިކަހާ މި ހަޓު ސާފުކުރުމާ މިކަންތައްތައް އެއީ ހަމަ ކިތަންމެ ވިއްސާރަސް އޭނަ މިކަން ފަރުވާތެރިކަމާ ކުރާ މީހެއްކަން އެއީ ފާހަގަކޮށްލެވޭ އެއްކަން އެއީ ހަމީދުގެ ފަރާތުން. ހަމީދު ފާހަގަކުރެވެނީ ގަޑިއަށް ފަރުވާތެރި، ވަރަށް ކަމޭހިތާ މަސައްކަތަށް އެހާމެ އަހުލުވެރި ރަނގަޅު މުވައްޒަފެއް ގޮތުގަ. ވޭތުވެދިޔަ 21 އަހަރު މި ސްޓޭޝަނަށް ކޮށްދެއްވި އިހުލާސްތެރި ހީވާގި މަސައްކަތް ހުރިހާ މުވައްޒަފުން ވެސް ބަލައިގަންނަން. ޒަކަރިއްޔާ ހަމީދަކީ މަސައްކަތަށް ކަމޭހިތާ ހުރިހާ މުވައްޒަފުންނާ ވެސް ގާތްގުޅުމެއް އޮންނަ މިތުރެއް. އެންމެންނާ ވެސް ގުޅޭ ސަކަމިޒާޖެއްގެ އަހުލުވެރިއެއް. ޒަކަރިއްޔާ ހަމީދުއާ ބެހޭގޮތުން އެއްޗެކޭ ބުނާނަމަ، އަޅުގަނޑަށް ދެންނެވޭނީ އެއީ ހުރިހާ އެންމެންގެ ހަމީދު ދޮންބެ. މަސައްކަތަށް ވަރަށް ފަރުވާތެރި، ވަރަށް ބަސްމަދު، އަޚުލާގު ރަނގަޅު، ވަރަށް ކަމަށް ކަމޭހިތާގެން މަސައްކަތްކުރާ މުވައްޒަފެއް ގޮތުގަ ހަމީދު ދޮންބެ ފާހަގަކުރެވިގެންދަނީ. ބަލިހާލު އަދި އުމުރުގެ އެހާ ފަހުކޮޅުގަ ވެސް ހަވާލުކުރާ މަސައްކަތް ވަރަށް ތަރުތީބުކޮށް، އެއްވެސް މީހަކު ބުނަން ނުޖެހި އެ ކުރާ މަސައްކަތް ބަރާބަރަށް ދުވަހުން ދުވަހަށް ގަޑިން ގަޑިއަށް ނިންމާ މުވައްޒަފެއް ގޮތުގަ ފާހަގަކުރެވެނީ. ފާހަގަކުރެވޭ އެންމެ ހާއްސަ ކަމަކީ، ކޮންމެ ދުވަހެއްގެ ވެސް ފަތިސް ނަމާދަށްފަހު ވަޒީފާގެ މަސައްކަތްތައް ކުރައްވާތަން. ހަވާލުކުރެވިފައިވާ މަސައްކަތް ހީވާގިކަމާއެކު ތަރުތީބުން ކުރެއްވި މަންޒަރު. ހަމީދު ދޮންބެއަކީ މި މުއައްސަސާގެ ނިލަންދޫ ޕޮލިސް ސްޓޭޝަނަށް ވަރަށް ރަނގަޅު ޚިދުމަތްތަކެއް ކޮށްދީފަ ހުރި މުވައްޒަފެއް. އެކުގަ މަސައްކަތްކޮށްލަން ވަރަށް ފަސޭހަ، ވަރަށް ވަރަށް ރަނގަޅު މުވައްޒަފެއް. ހަމީދު ދޮންބެ ގަޑިއަށް ވަރަށް ފަރުވާތެރިކަމާއެކު، ވަރަށް ރަނގަޅަށް މަސައްކަތުގަ އިބްރާހިމާ އެއްކޮށް އެންމެ ރަނގަޅަށް އެކުގަ މަސައްކަތް ކުރާ މީހެއް. އިބްރާހިމް މިއަދު ވަރަށް ވަރަށް ދެރަވޭ ހަމީދު ދޮންބެ މި ޕޮލިސް ސްޓޭޝަނުން ދާން ޖެހޭތީވެސް.